আব্বা, আঁই এক্কানা হাজে যাই। বাবা, হডে যর দে? এক্কানা হাজে যাই দে। হাজে যর দে তো বুঝির। গিয়া, তোর বড় ভাই হডে? চাচা তো ভিতরে টিভি চার। এতারে এক্কানা ডাক। আঁর এক্কানা ঘরর লাই, এক্কানা ঘর সম্বন্ধে, এক্কানা তোরারে লইয়ার এক্কানা জরুরি হতা আছে। তারে এক্কানা ডাক তো। দাদা, আব্বা ডাকে দে, ইন্দি আইয়ো। আব্বা। ও বাজি, এ বলে হডে যার, আর কুনু রাখি দি, হতা ইন জরুরি হতা আছে। হন না। এই ঘরর লাইরি। হন, জরুরি হতা। ও বাজি, আঁর বয়স অই গিয়ে গই, রিটায়ার গরিয়ে হ বছর অই গিয়ে, এহন দিন দিন বয়স অই যার গই। আঁর কিছু হর্তব্য আছে, ইন গরি টরিয়ারে আঁই চাইর দে, তোরা এই ঘরগান গরগি, রিটায়ারত্তুন অল্প ফুইসা যা ফাই তা দিয়ারে অল্প সামান্য জমি জমা কিন্নি তোরার লাই। এহন ইন কেন গরিগিয়ুম ন গরিগিয়ুম তোরারে এক্কানা বুঝাই দিতাম চাইর দে এরি। তাহলে কেন গরা ফরেদ্দে? ও বাজি, আঁর এহন উচিত যে এহন বড় ফুয়া উবার লাই, এহন তার লাই উগ্গুয়া ভালা উগ্গুয়া ফরিবারত্তুন উগ্গুয়া ভালা উগ্গুয়া মাইয়া আনি তারে বিয়া শাদি গরাই দিয়ন। তা আঁর জানা মতে আঁর উগ্গুয়া ফরিচিত, আঁর উগ্গুয়া মানুষর মাইয়া আছে, মার নাম জেসমিন। মাইয়া উয়া আঁই দেখতে উনতে বড় গম লাগে, মাইয়া উয়া আঁই তার লাই বুলি আনতাম চাইর। তুই এই ব্যাপারে কি হবি হ। আব্বা, অনে যেডে সিদ্ধান্ত লইন, আঁরা কি হইয়ুম? ইয়ান আসলে তো ফরিবার মাও নাই, অনে একজন আছন, আঁরা তিনজন আছি। ইয়ান তো আসলে আরো আগে চিন্তা গরা আছিল, যাক, অনে যেত্তে চিন্তা গইজ্জন, সঠিক সময় ইয়ান অনে, এই লাইনে অনে দাদারে বিয়া গরাই ফেলন, ইয়ানর প্রয়োজন আছে। বেশ, বেশ, গম হতা, তার গান তো তে হইয়ে। ও বাজি, তুই কি হস? আঁই বিয়ার হতা হদ্দে, তোঁয়ার শরীর ঠিক আছে নি? শারীরিকভাবে তুমি সুস্থ আছো নি? শরীর ও বাজি আজি আছে, হালিয়া নাই। আঁর যেহন বয়স অইয়ে, আঁর আজি আছে, হালিয়া নাই। এ যদ্দুর আজি উরালাই যতক্ষণ রাইক্যি, এতক্ষণর মধ্যে তো হাম হরস ইন গরি যা ফরিবো। ইয়ান চাইর দে রে। হ্যাঁ, তোরেও যদি তুই ইয়ান সম্মতি দিয়স, তইলে হাম্মান সুষ্ঠুভাবে গরিত পারি। না, না, আঁই কি তোঁয়ার হতার বাইরে আছি না? এই না হতা খুব সুন্দর লাগে। আঁর যে মন্নান ভালা লাগে। তইলে বাজি তেও যেত্তে রাজি অইয়ে, আঁই তইলে বিয়ার ব্যবস্থান গরি। আচ্ছা আব্বা, ঠিক আছে, অনে ইয়ান গরন, আঁই এক্কানা হাজে যাই। আচ্ছা, সর, সর, আঁই যাই গই। আচ্ছা। চল বাজি, এক্কানা হিসাব পত্র গরন ফরিবো তো, চল, ঘরত চল। ও বিয়াই, আঁর বউত আদরর মাইয়াফোয়ারে আঁই অনর আতত তুলি দির ও বিয়াই। আঁর জামাই মরি যাইবার ফরে আঁই মাইয়াফোয়ারে বউত হষ্ট গরি মানুষ গইজ্জি। আঁর মাইয়াফোয়া আল্লাহ দিলে বেক হাম জানে। আর যুদিও বা হনো ভুল অয়, হনো অন্যায় গরে দেহন অনে, তাইলে অনে ক্ষমা গরি দিবেন। ক্ষমা গরিয়েনে নিজর মাইয়ার ডইল্যা, নিজর মাইয়ার ডইল্যা রাহিবেন। আঁই তো হাইল্যা অই যাইমু গই। অ বিয়াইন, অনে ন হাইন্দন, মন হারাপ ন গইজ্জন। অনর মাইয়া আঁর ফুয়ার লাই লই যাইদ্দে, ইবা আঁর ঘরর মইধ্যে আঁরও মাইয়ার ডইল্যা থাইবো। অনে দোয়া গরিবেন সব সময়, আঁর ঘরগান যেন সংসার ও রক্ষা গরিত পারে। অনর মাইয়া উয়াই আঁর বউ শান্তিতে থাইবো, হনো হষ্ট ফাইতো ন। অনে ন হাইন্দন, অনে মন হারাপ ন গইজ্জন। অনে হাসি মুখে মাইয়া আঁরে দন, তুলি দন। হায়, ও বিয়াই, হাসি মুখে আঁর মাইয়া অনরে তো তুলি দির, কিন্তু আঁর বুকখান ফাড়ি যার গই ও বিয়াই। এই মাইয়া অরে লই আঁই হনো রহম গরি দিন হাডাই, হত জাগাত্তুন ঘর আইস্যি। কিন্তু ভালা মিক্কা ঘর ন ফাই, কিন্তু অনর ফুয়ারে দেহি, অনরার বংশ মর্যাদা উনিয়েনে আঁত্তুন বউত ভালা লাইগ্যে। ও বিয়াই, আঁই আশা গরি আঁর মাইয়া অনরার ঘরত সুখত থাইবো। ও বিয়াইন, অনে মন হারাপ ন গইজ্জন, অনে ন হাইন্দন। অনর মাইয়া আঁর ঘরর মইধ্যে আঁর মাইয়ার ডইল্যা থাইবো, হনো চিন্তা ন গরিবো। অনর মাইয়া আঁরে আল দিলে, আঁরে তুলি দে। ও বিয়াই, আঁর মাইয়ারে আল্লাহ দিলে হাম হরস বেক শিখাই। আঁর মাইয়া অনরার হনো সেবা যত্ন কুটি ন রাহিবো। অজি, হউর যেইল্যা হইলে চলিস। জামাইরে হনো সমত বড় হতা ন হবি, বড় গলাত হতা ন হবি। অ ফুত, অ ফুত, তুই আঁর মাইয়ারে চাইও, অ ফুত। আব্বু, চলন, দেরি যার গই, বারান্দাত আরো হাজ হাম ফরি রইয়ে। চলন। যাই, যাই, যাই। চলো, ও বিয়াই। ভাইয়া, চলন। আম্মা, তুমি ভালা থাইকো। অ ঝি, তুই ভালা থাইলে আঁই ভালা থাইক্কুম। অ ঝি। আঁর ঘরগান হালি অই গিয়ে। অ বাজি অল, অ ফুয়া অল, চাই এক্কানা ইন্দি বাইরে আই। ও বাবু, আইয়ো চাই, এক্কানা হতা আছে, আইয়ো। জি আব্বা। অ বাজি, তুঁই তো আঁরার সংসারত আইস্যো। বড় ভালা হতা। এই আঁর আরা জীবনর চাচর টিঁয়া দিয়েরে আঁই হনো রকমে ঘরগান গইল্যাম। আর এই বড় ফুয়াবর লাই উগ্গা বউ আনিলাম, ঘর সংসারগান রক্ষা গরিবার লাই। আর আঁরও বয়স অইয়ে দিন দিন, এই বিয়াদি বিয়ারামে ধরের। আঁই এ চাচর টিঁয়া দিয়েরে যা গইল্যাম, যে সম্পত্তিন গইল্যাম, আঁই মরণর ফরে তোরা দুনো ভাইয়ে সমান ভাগে ভাগ গরি লইস। আর অ বাজি, আঁর এই ছোড ফুয়াবো, ছোড আলেমা মারা গিয়ে, তারারে মাতৃস্নেহ দিত ন ফারে এত। আর এই ছোড ফুয়াবরে তোঁয়ারা ভাইয়র ডইল্যা গম গরি চাইবা, সুখে দুঃখে সব সময়। এই হতা বাজি। আব্বা, অনে হনো চিন্তা ন গইজ্জন। অনর সংসার অনে যেইল্যা রাখি যাইবান এইল্যাই থাকিবো। আঁই হনোদিন হনিক্যারে ফর মনে ন গইজ্জুম। অ বাজি, মনান বড় শান্তি ফাইলাম তোঁয়ার হতায়। আর তোঁয়ারা, আঁই মরণর ফরে তোঁয়ারা সুখে শান্তিয়ে যেন থাইত ফারো। আর এই তোঁয়ারা এই ছোড ফুয়াবরে আঁই তোঁয়ার আতত তুলি দি গেলাম, অ বাজি, তোর আতত তুলি দি গেলাম। ঠিক আছে আব্বা। এই যে বাজি। অনে হনো চিন্তা ন গইজ্জন আব্বা। ছোড ভাই আঁর ফুয়াত্তুনও বেশি। বড় শান্তি ফাইলাম অ বাজি, বড় শান্তি ফাইলাম। আচ্ছা, ঠিক আছে আব্বা, চলো, অনরা ভাত দি, ভাত খাইতে আইয়ো। আচ্ছা, চলো বাজি। আব্বা, এহন তো তোঁয়ার জমাজাটি বেগ্গিন শেষ অই গিয়ে গই, বিয়া শাদিও গরাইলা। জি। এহন সংসার ইয়ান চালাইবাল্লাই এক্কান চিন্তা ভাবনা গরা ন ফরিবো না? দরহার। তো আঁই চিন্তা গরির যে ফাহিমরে হই, আঁই যদি বিদেশ যাই গই আর কি, বিদেশ যাইয়েরে সংসার চালাইবাল্লাই। জি। তো তুঁই কি হঅ? না বাজি, ইয়ান তো তোরা হাজকর্ম গর, বিদেশে যাবি, ইয়ান তো আঁই চাই, ইয়ান বই ন থাইয়েরে কিছু গরিবি, ইয়ান আঁই চাই। ইয়ান যদি ভালা মনে গরস, তইলে ইয়ান গর। তুই কি হস? না, ঠিক আছে, সংসার তো ভাবলাম এসে একখান ভাবনা করি। ফাহিম? বেগ্গুনে যেইল্যা ভালা বুঝো এইল্যা গরো। ঠিক আছে, তইলে তোঁয়ারা যদি বেগ্গুন রাজি থাকো, আঁর বউরে চাইবা যারি তোঁয়ারা। তোঁয়ারার আতত। রতন আছি বুড়া লাই, দেহত ফরান রাইক্কি। কিন্তু আঁর ছোড ফুয়া আছে, তুই ঘর সম্বন্ধে চিন্তা ন গরিস, বউল্লা চিন্তা ন গরিস, আঁই যতন আছি। আর ফাহিম, আঁর আব্বারে চিন্তা ন গইজ্জো, আঁর বাফর মতো চাই। আঁই ছোড হালে বাফর আদর ন ফাই। তোঁয়ার বাফ আর আঁর বাফ, আঁর হাছে হনো পার্থক্য নাই। তোঁয়ার বাফ অইলদে আঁর বাফ। আর ছোড ভাইয়রে তোঁয়ার ছোড ভাইয়র মতো চাইবা। আব্বা। অ বাজি। তইলে হতা আরি। অ বাজি। আঁর তো বেশি হারাফ লার। তইলে আব্বা, আঁই বেগ্গিন প্রসেসিং গরি বিদেশ যাইবার ব্যবস্থা গরি দেরি। ঠিক আছে, আল্লার হাওলা। তোঁয়ারা ভালা থাইক্কো। আচ্ছা আব্বা, তোঁয়ার দোয়া সব সময় থাকিবো আঁর লাই। আল্লাহ ভরসা। আব্বা, অনর তো হইলে লাদ্দে আব্বা। ডাক্তার অলে ফাটাইম না আব্বা। এ ছোড ভাই, হডে গেলান চল না আব্বা গো কেন গরে। আব্বা কি রে? কি রে আব্বা, কি রে? আব্বা তো কি রে? আঁই তো বাঁচতাম না। কি রে আব্বা? তাই গেছে লাগো? তো দিন শেষ অই গেল। কি রে আব্বা? বাঁচতাম না। ডাক্তার ফোন দিন না, ভাবি। অ বাজি, ডাক্তার লাগতো না। অ বাজি, আঁর বাবা তো বিদেশ গেল গো। আরে বাবা, তোঁয়ার আতত। আব্বা! আব্বা! ও আল্লাহ। ভাবি, কি অইয়্যে দে তোরত্তুন? হই ন ফারি বোন, মাথা ঘুরার দে এনগরি ন। মাথা ঘুরার দে? আঁর মনে হয় গ্যাস্ট্রিক অইয়্যে দে তোরত্তুন। ওই ফাল্লা, শুধু ঘন ঘন হরে হাইতে মনে হয়, আর তুই ফরান কেসি মেসি গরের, হইল্লা জানি লাগে। ফরান কেসি কেসি গরের মানে, আঁই বিশ্বাস ন। আচ্ছা ঠিক আছে ভাবি, তুঁই ঘরত চলো, আঁই ডাক্তার লই আইয়ো, আঁই তোর কথা। জানা ফরিবো। এই নে, অশান্তি লাগের বোধ। আরে তুঁই চিন্তা ন গইজ্জো, ইন্দি শো। অনার তো সুখবর আছে, অনে তো অদূর ভবিষ্যতে মা অইবেন। ঠিক আছে ডাক্তার সাব, আমি বুঝছি। চলো না, অনরে সামনে একটু না যাই। আইয়ো। ডাক্তার সাব, যাইবো? এই প্রিয়া, হারো। ডাক্তার লই আঁর ইক্কেত্তু? ভাবি হঠাৎ অসুস্থ অই ফেরগে, এতল্লা ডাক্তার লই আইস্যি রে। তাহলে আঁই যাই, অনারা হতা হন। আচ্ছা। তুই? তই ঘরর মাঝে যিয়ান অইয়্যে ইয়ান তো আঁই তো বিশ্বাসই গরি ন ফারির। ছি, ছি, ছি। হ্যাঁ, বিশ্বাস গরি ন ফারির। ভাবি বলে প্রেগনেন্ট। আর তাছাড়া বদ্দা গেইয়্যে দে আজিয়া 2-3 বছর আর বিদেশর মাঝে। তাইলে ইয়ান কেনে হয়? ইয়ান কেনে সম্ভব? এ প্রিয়া, এ হতা তুই বাদে আর কেউ যেন এলাহাত ন জানে, ইয়ান মাথাত রাখিস। কেউ ন জানিবো। আজিয়া আঁই জাইন্নি, হালিয়া দেইবো দে ফুরা গ্রামর মানুষও জাইন্নে। জানার ফর তোঁয়ারারে কি গরিবো হইত না, খেত দিয়ে ফুরাত দিবো দে। তহন হনো মিক্কা মুখ লুকার মতো সময় ন ফাইবা। আচ্ছা ঠিক আছে, তোর মুখখান বন্ধ রাখিস। যৎকাল তৎ বিবেচনা, এহন আর কেউরে কিছু হনর প্রয়োজন নাই। তো তা এই মুখর মাঝে তো ঘরর মাঝে হাজ হাম নাই, সব সময় আঁর ঘরর মাঝে হাম কি? আর এই বিষয়ে যেন আর হনো সময় নাক ন গলাস। তুঁই ইয়ান কি হইলা? আঁর চাচা বাঁচি থাকতে আঁর ঘরো যে যে আঁল্লাই এক সপ্তাহ দুই সপ্তাহ এডে আনি রাইখতো। আঁর চাচা মরার ফরে আঁই বছরে দুই একবার আই দি, তাও ন আইস্তো, মানা গইত্তা লাইগ্গো। না, যা তো তার ঘর তার আইয়া ফইত্তো না। যা, তোর তো সেই দেশে এই মুখর তো তোর তো হাজ হাম নাই। আঁই বুঝছি, আঁই আইলে তোঁয়ারার তো অসুবিধা অয় দুইজনর। আঁই গোফন হতা জানি যাইয়ুম বই, জানি যাইলে সমাজর মানুষও জানি যাইবো, এতল্লা আঁরে ন আইস্তো মানা গইত্তা লাইগ্গো দে। আরে হতা যেন কেউ ন হুনে। আর তো হওয়া ন ফরিবো, সমাজর মানুষ এনে জানি যাইবো। আরে জানে জানক, যা। আঁই নিজর পরান নিজে দি ফেলাইয়ুম। আঁই আর বাঁইচতে ন চাই। আঁই ফাঁসি হাইয়ুম। আঁই এই সমাজর মধ্যে চেয়ারা কেনগরি দেহাইয়ুম? আল্লাহ, আল্লাহ, আল্লাহ। আত্মহত্যা করে বাপ। কি অইয়্যে অনর? ইন্দি নামন, নামন। ইন্দি আইয়ন। কি অইয়্যে দে? আসলে হুজুর। জি। কি হইয়ুম অনরে, শরমর হতা। আঁই বউত বড় অপরাধ গইজ্জি, এই অপরাধর হনো ক্ষমা নাই। আঁর জামাই বিদেশ যনর ফরে আঁই ফরকিয়াত জড়াই গেইয়ি গই। আঁই এহন গর্ভবতী। আঁই সমাজত কেনগরি চেয়ারা দেহাইয়ুম? আঁই ফাঁসি হাই পরান দি ফেলাইয়ুম। আচ্ছা, এল্লা ফালো ন গরিয়ন। আইয়ন, চেয়ারম্যান আছে জানি। চেয়ারম্যান এক্কান সমাধান দিবো। আইয়ন, চলন। চেয়ারম্যানরে আঁই কি হইয়ুম? আচ্ছা, আঁরা ঘটনা কি ঠিক না? বেক্কিন মিছা হতা। মিছা হতা মানে? কেন মিছা হতা? এই প্রিয়া, সাই তুই কি জানাস? তোরে কি হইয়্যে? ডাক্তার কি হইয়্যে? আঁরে ডাক্তারে হইয়্যে দে, ভাবি গর্ভবতী। তুই এক ঘরর মধ্যে তুই আর তোর ভাবি থাহস, তোর বাপ মরনর ফর। তোর ভাই থাকে বিদেশত। এহন এই মাইয়াফুয়া গর্ভবতী অইল কেনগরি? আর গা বিজ্ঞান দেখবে না, কেন, কেন হইল? এই মাইয়াফুয়া, ঠিক গরিয়েরে হ, পশ্চিম মিক্কা অইয়েরে হ। ঠিক আছে, দা, সর্বনাশী তারে। পয়সা, পয়সা, এরা বিরক্ত করতেছে। বুঝিস কি? ওবা, ওবা, মাইয়ার মা। হ্যাঁ, এহন তুঁই হ। তোঁয়ার মাইয়া ইয়ান গইজ্জে দে ঠিক অইয়্যে না? আঁর মাইয়া যিয়ান গইজ্জে, ইয়ান কেনগরি ঠিক অইবো? ইয়ান তো সমাজর হাছে আঁরা মুখ দেহাইত ন ফাইজ্জুম। আর তাছাড়া যে মাইয়াফুয়া এইল্লা হাম গইজ্জে, অনরা যে শাস্তি দিবেন, অন্তত আঁই বেক মাথা ফাতি লইয়ুম। শাস্তি হালি তোঁয়ার মাইয়ায় ফাইতো ন। তারে কঠোর শাস্তি দিয়ুম। এরকম শাস্তি দিয়ুম, যাতে জীবনর মধ্যে, এই সমাজর মধ্যে আর হনিকিয়ে এই ধরনর কুকর্ম ন গরে। আগে আঁই একটা সিদ্ধান্ত লই। এই, তোর ভাইয়র নাম্বার তুলি দে, তোর ভাইয়র নাম্বার, আঁই তোর ভাইয়রে দুবাইর মধ্যে টেলিফোনে হতা হই। আচ্ছা। ও, তোর ভাই তো আঁর সঙ্গে মাঝে মাঝে কলে হতা হইতো। হ্যালো, ওয়ালাইকুম আসসালাম। এক ঘরর তোর যে দুবাইর অই গিয়স গই আজি 5খান বছর, তোর ঘরর মধ্যে ঘরর আবহাওয়া কি তুই হইত পারস না? তোর বউ কেন আছে হইত পারস না? হ্যাঁ? আলহামদুলিল্লাহ, ভালা আছে মানে? ভালা কেন আছে হইয়ে নাই তোরে? তুই ফুয়ার বাবর। তুই নাউজুবিল্লাহ, নাউজুবিল্লাহ কিয়া গরস? তুই এডে থাইয়েরে, তোর বউ প্রেগনেন্ট অই গিয়ে দে। 7 মাসর অন্তঃসত্ত্বা বলে ডাক্তারে হইয়ে দে আজিয়া। এহন হুন, হতা ইন হই লাভ নাই। এহন ঘটনা হনে ঘট্টে, হনে ঘটাইয়ে, ইন বেগ্গিন আঁরা জানিত ফারি। তোর ভাই আতে নাতে প্রমাণ, এডে প্রমাণ আছে দে নয় না, তোর ভাই এডে মজলিসে স্বীকার গইজ্জে দে নয় না, এই ডাক্তারে হইয়ে দে নয় না। এনে তো ইন এই ধরনর ঘটনা হানাফুসে আঁর কাছে আইস্তো। তোর বাপ মরি যঅনর ফরে তোরে বারে বারে আঁই হই দে চলি আয়, চলি আয়, বিদেশর মধ্যে ন থাক। এহন কি তুই তোর বউ তুই গছিবি নাকি আঁর সিদ্ধান্ত আঁই লইয়ুম? ঠিক আছে, তাহলে আঁর সিদ্ধান্ত তুই মানস না, তাহলে তুই তোর বউরে তালাক দে, তালাকনামা হালিয়া ফাটাই দিবি আঁর ইউনিয়ন পরিষদত। এত্তুন, বিদেশত্তুন তুই আঁর ইউনিয়ন পরিষদর মধ্যে তালাকনামা ফাটাই দিবি, ফরর ব্যবস্থা আঁই গরির। ঠিক আছে, ঠিক আছে। আর কি রায় চাইয়ুম অনে? না, না, তোর ভাইয়রে আঁই পানিশমেন্ট কি দি চা না। আচ্ছা, ওয়ালাইকুম আসসালাম। এহন হতা অইল দে, তোর জামাই তোরে তালাক দি ফেলাইয়ে এবং তালাকনামা হালিয়া ইতে মেইল গরিয়েরে আঁর ইউনিয়ন পরিষদত ফাটাই দিবি। এহন আঁই কেন গইজ্জুম চেয়ারম্যান সাব? এহন কেন গরিবি? যার সঙ্গে অবৈধ সম্পর্ক অইয়ে তোর, যার সঙ্গে এইসব কুকাম গইজ্জস, তোরা তো দুনোজনরে গাত গরি ইয়ত ফাতর মারি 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 ফেলান দরকার। কিন্তু আঁই হনো মার্ডার কেস, আঁই হনো হারাপ হনো কিছুর মধ্যে যাইতাম ন চাই। মানুষ মাত্রই তো ভুল গরে, তোরাও ভুল গরি ফেলাইয়স। কিন্তু ভুল যেত্তে গইজ্জস, পাপ যেত্তে গইজ্জস, পাপর প্রায়শ্চিত্ত গরা ফরিব। এই, তোর ভাই ইবারে তালাক দি। ইবা 3 মাস 13 দিন ইতার মার জিম্মার মধ্যে আঁই দিয়ুম। ইতার মার জিম্মাত থাইবো। 3 মাস 13 দিন ফরে ইবারে বিয়া গরি, ফুয়াছা ডেলিভারি গরাই, ইবারে উঁয়ারে তোর বাড়িত তুলি দিবি। ঠিক আছে না? আর কেন গইজ্জুম চেয়ারম্যান সাব? আর কেন গইজ্জুম না? তোরে আঁই এডে পানিশমেন্ট ন দির দে, তোরা অক্কল সময় তোর বাপর লয়, আঁর লয় এক্কান হাসিল আছিল, তোরার ফরিবারর লয় আঁর এক্কান সম্পর্ক আছিল। তাল্লাই বুলি তোরে আঁই অইন্য হনো কিছু পানিশমেন্ট ন দির, নইলে আঁই তোরে জেলত গলাইতাম। নারী ইজ্জত দিয়েরে নারী নির্যাতনর মামলা দিয়াইতাম। বছর খানি জেল খাটাই তারফরে তোরারে বিয়া দিয়াইতাম। এহন আর ও বাবু, তুঁই যে অন্যায় গইজ্জো, ইসলামী শরীয়তর মধ্যে এই অন্যায় যে হত বড় গুনাহ, ইয়ান আঁই ইয়ানর রিয়া গরিত ন ফাইজ্জুম। যাক, তারফরও এহন সিদ্ধান্ত ইয়ানই, তুঁই আজিয়া তোঁয়ার মার কাছে যাইবা গই, 3 মাস 13 দিন ফরে আঁই তোঁয়ার জামাইর তালাকনামা টামা ফঅনর ফরে, অইন্যাইন্য প্রসিডিউর ইন গরি, ইসলামী শরীয়ত মতে আঁই ওর লগে তোঁয়ারে বিয়া দিয়াইয়ুম। এর মইধ্যে বাইচ্চা টাইচ্চা অক, অনর ফরে, তারফরে আঁই আরেকটা ব্যবস্থা গইজ্জুম অনে। ঠিক আছে না? ঠিক আছে। ঠিক আছে, তাইলে এহন তোঁয়ারা যও।